에이, 간만에 입어서 그랜지. 어색하군. 아이쿠. 형아. 오빠 갔다 올게. 응. 빨랑비레도 사다 줄게. 아빠. 우유 마셔. 이거 숲 아저씨가 나 마시라고 준건데 아빠 줄라고 갖고 왔지. 이쁘지 복수. 그 옷 벗어. 아빠. 너 다시 작업 시작한거야? 아빠. 얼른 벗어. 내가 벗겨. 아이쿠. 나 오늘 결혼식장 가. 양복이가 하나밖에 없잖아. 진짜요? 무슨 아빠가 이런. 틈만 남은 의심을 하네 어떡해. 아빠 나빠. 그럼 나도 가. 어. 나도 가. 진짜 나. 화날라 그러네. 나 가면 안 돼? 이렇게 옷 입고 나 졸졸졸졸차 당기면은. 야식장에서 참 볼만 하겠다. 너 진짜야? 진짜 곱하기 백. 아이. 천 곱하기 만. 백만. 천만. 아유. 아유. 나 갔다 올게. 네. 야. 양복 그거 말고 하나 더 사자. 그거 벌어야 되겠어. 그것만 보면 눈이 뒤집혀. 고맙습니다. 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 고맙습니다.